กู้คนก็บ่มีค่าใจ๊จ่ายอะหยัง ทั้งนี้ก็เพื่อสร้างความมั่นอกมั่นใจ๋ และเป๋นก๋านปฏิบัติก๋านเชิงรุกในก๋านสกัดกั้นก๋านแพร่ระบาดเชื้อโควิด-19 ระหว่างประเทศ ซึ่งล่าสุดปื้นตี้ชายแดนจังหวัดตากกู้อำเภอก็ยังบ่ปะคนตี้ติดเจื้อโควิด-19 แต่อย่างใด แต่มาตรก๋านยังคงจะเข้มงวดเฝ้าระมัดระวังชายแดนไทยเมียนมาตลอด 24 ชั่วโมง อันนี้ก็เป๋นข่าวจากหนังสือพิมพ์นะ ข่าวสดฉบับวันตี้ 14 ตุลา อันนี้เนี่ย ศรัทธาญาติโยมตังหลาย อันตรายเน่อ ก็เจ้าหน้าตี้เปิ้นมีมาตรก๋านอี้ก็ดีขึ้น เข้มงวดขึ้น เพราะว่ากู้เตื้อนี่ละหลวม อย่างจาวบ้านเปิ้นเรียกร้อง เพราะว่ามันมีคนเข้ามาได้สองคนเนาะ เป๋นคนขับรถ ไปบ่ปอก็เข้ามาในเขตชุมชนตวยอะ นาบุญตี้ว่าฮู้ว่าสองคนเนี่ยติดเจื้อ เฮาก็สกัดกั้นหลายๆ อย่าง พยายามทำ ฉะนั้นแล้วคุณธรรมของคนตี้เป๋นผู้นำหรือว่าคนตี้มีหน้าตี้ในก๋านคัดกรองก็ดี บุคคลผู้ตี้มีหน้าตี้ในก๋านดูแลระบบต่างๆ เนี่ย จะต้องมีคุณธรรม นั่นก็คือมีสตินะ มีสติเป๋นเบื้องต้น คือหมายความว่าต้องตั้งสติหื้อดีก่อน แล้วก็บ่ตั้งอยู่ในความประมาท ว่าจ้างมันเต๊อะ เข้ามาก็มันบ่จี้มีหยังติดเนี่ย บ่ได้นะฮะ ถ้าว่าเข้ามาเนี่ย เกิดว่ามันฮั่วเข้ามาเมืองไทยนี่ ทีนี้มันมาระบาดในประเทศไทยเฮาแล้วเนี่ย ยุ่งเลยนะฮะ เพราะว่าประเทศเมียนมาก็ดี ประเทศอื่นก็เนี่ย ต๋ายกั๋นโละโละเลย เพราะว่ามาครั้งตี้สองเนี่ย ระบาดครั้งตี้สอง หมายถึงระบาดใหญ่นะโยม เฮาจะเอาบ่ไหวบ่แป๊ เหตุผลก็เพราะว่าครั้งแรกเนี่ย เฮาเอาฮับมือได้ แล้วเฮาก็ปากั๋นอดมื้อกิ๋นมื้อ บางคนบ่ได้เยียะก๋านเยียะงาน บริษัทก็บ่เยียวยาตรงนี้หื้อ บางคนก็โจคดีบริษัทเยียวยา แต่ก็อาจจะบ่ 100 เปอร์เซ็นต์อย่างเงี้ย แล้วก็เครียดตวยโยม ฉะนั้นแล้วเนี่ย คนตี้เป๋นผู้นำหรือว่าผู้ตี้มีหน้าตี้ตรงนี้ต้องมีสติเป๋นตั๋วตั้ง อย่าประมาท ขณะเดียวกั๋นจาวบ้านตี้ออกมาเรียกร้องเนี่ยทำถูกละ แล้วก็ชื่นชมว่าเปิ้นบ่ได้มีความรุนแรงเกิดขึ้นนะ ตกลงกั๋นได้นะ เฮาต้องจ้วยกั๋นเป๋นหูเป๋นต๋า มีความระมัดระวังนะ และตี้สำคัญคนตี้ตรวจคัดกรองต้องประกอบด้วยคุณธรรม คือหิริและโอตตัปปะ หิริคือความละอายแก่ใจ๋ ถามว่าทำไมถึงมีความละอายแก่ใจ๋ ก็คือว่าต้องคัดกรองโดยตี้ตั๋วเก่านั้นจะไปกึ๊ดว่ามันบ่เป๋นหยังอะ ผ่านไปเต๊อะ บ่ได้ ต้องคัดกรองทุกๆ คนตี้เข้ามา แล้วก็เซฟตี้โซนอย่างตี้เปิ้นบอก จะไปหื้อมันไปจังหั้น สะหลังเตื้อหมู่จาวเมียนมาต้องก๋านใค่ไปแอ่วในกาดเนี่ย ไปหื้อไปเด็ดขาด อยู่ในจุดตี้เปิ้นเซฟตี้ เฮาจะต้องมีหิริความละอายแก่ใจ๋ และโอตตัปปะสะดุ้งกั๋วต่อผลของบาป ต่อผลของก๋านตี้เฮาป่อยหื้อคนหมู่เนี้ยตี้เข้ามาแล้วไปแอ่วกาด อันนี้ยกตั๋วอย่างนะฮะ ซึ่งในข่าวนี่บ่มีว่าป่อยออกไป นี่ก็คือว่าอธิบายเรื่องธรรมะ ฉะนั้นแล้วก็เป๋นความโจคดีอยู่ตี้เฮายังได้เฝ้าระมัดระวังเป๋นหูเป๋นต๋าตวยกั๋นนะ ฉะนั้นก็ญาติโยมไปตี้ไหนก็ควรตี้จะติดแมส ติดหน้ากากไว้ ญาติโยมตังหลาย บ่จ๋ำเป๋นเฮาก็บ่ไปเนาะ ป้องกั๋นไว้ก่อนโยม เพราะว่าก๋านป้องกั๋นเนี่ยมันเป๋นสิ่งตี้ดีนะ คนไทยเฮาตี้บ่ติดเจื้อหรือว่าบ่แพร่ระบาดนักเนี่ย ส่วนนึ่งคือหมู่เฮานี่ตื่นตั๋วกั๋น เฮาอาจจะเป๋นประมาณกึ๊ดบอกว่าคนไทยนี่แบบไทยมุงนะ ไทยนี่เป๋นคนขี้ตื่นเนี่ยนะ แต่ความตื่นของเฮาเนี่ยโยม เฮาจะต้องประกอบด้วยสติอยู่ ตื่นขึ้นมาคือตื่นจากความหลับใหล จากความตั้งอยู่ในความประมาท ตื่นขึ้นมาโดยสติ โดยปัญญา ตั้งสติหื้อดี กึ๊ดก่อนว่า ถ้าเฮาบ่ใส่แมส บ่สวมแมส บ่ล้างมือด้วยเจลแอลกอฮอล์แล้วผลมันจะเป๋นอย่างใด ถ้าเฮาจ้วยกั๋นตรงนี้ เฮาก็จะก้าวล่วงข้ามพ้นไปได้เนาะ อันนี้ก็ฝากหื้อศรัทธาญาติโยมเน่อว่า ชายแดนตี้สองนะ ชายแดนของแม่สอดจังหวัดตากนี่เปิ้นก็มีมาตรก๋านตี้ดีขึ้นละนะฮะ แต่อย่างใดเฮาก็บ่ควรตี้จะประมาทเนาะ อ่ะ มาฟังกั๋นในเรื่องตี้สองกั๋นละกั๋น จากโควิด-19 นะ ก็มาเรื่องราวของอุบัติเหตุ ญาติโยมสาธุชนทุกท่านคงจะได้ติดต๋ามข่าวเมื่อประมาณ 2 วันตี้ผ่านมา คือวันตี้ 12 เนี่ย 11 12 เนี่ยนะฮะ ตี้จังหวัดฉะเชิงเทรา อันนี้เท้าความหื้อฟังเนาะว่า มีอุบัติเหตุรถบัสนะฮะ ตี้กั๋นใหญ่เลย ก่ำลังจะไปทัวร์บุญน่ะ ไปตานกฐิน พอดีว่าจะข้ามเขตรางรถไฟ แต่เนื่องจากว่าตี้หั้นมันเป๋นตี้ลาดชัน หรือเปิ้นฮ้องว่ามันเป๋นตลิ่งน้อย คนขับรถก็พยายามตี้จะเหยียบคันเร่งนะ ย่ำหื้อมันเต๋มตี้ขึ้นไป พอดีขึ้นไปแล้วประกอบกับว่าจ๋ำนวนคนในรถมันนัก พอออกไปปุ๊บเนี่ย ตั๋วเก่าก็เปิด เข้าใจ๋ว่านะ เปิ้นวิเคราะห์ว่าเข้าใจ๋ว่าในรถหั้นมันเปิดเพลงเสียงดัง ก็บ่ได้ยินเสียงแกรถของรถไฟ พอออกไปปุ๊บเนี่ย ถ้าใผหันภาพญาติโยม ก็จะหันว่ารถนะ รถไฟตี้บรรทุกสินค้า แต่บ่ได้บรรทุกคนนะฮะ ขบวนนั้นบรรทุกสินค้า พอผ่านมาปุ๊บเนี่ยก็จนเข้าใส่ตังหัวของรถทัวร์นั่นนะฮะ หมุนเลยนะ แล้วก็พลิกคว่ำอยู่ตังข้าง คนต๋ายไปเป๋นเกิ่งป๋ายนะ ญาติโยมตังหลาย มันเป๋นเรื่องตี้น่าเศร้า ฉะนั้นแล้วเรื่องเนี้ยมันจะเป๋นอย่างใด อันนี้เท้าความหื้อญาติโยมตี้บ่ได้ติดต๋ามข่าวหื้อได้ฮับฟังกั๋นแบบย่อๆ พาดหัวข่าวขึ้นมาว่าเพิ่มปมมรณะบัส มรณะบัสนะฮะ ก็คือรถบัส คือรถใหญ่เนี่ย บรรทุกคนเกิน เร่งเครื่องขึ้นเนินได้จ๊า เปิ้นว่าอย่างอี้ จากหนังสือพิมพ์เดลินิวส์ พุธตี้ 14 ตุลาคม 2563 ก็คือวันนี้ แล้วก็ข่าวเนี้ยมันปรากฏขึ้นมาตั้งแต่วันตี้ 12 นะ ตี้เปิ้นมาวิเคราะห์ อันนี้ก็เอาหยิบมาหื้อศรัทธาญาติโยมได้ฟัง เพราะว่ามันเป๋นคติสอนใจ๋หื้อกับหมู่เฮาได้ดีเลยทีเดียว ผู้ก๋านแปดริ้วสรุปสาเหตุหกปมมรณะม้าเหล็กขยี้รถบัสนะ ก็คือว่ารถใหญ่นะ รถไฟมาจนกับรถบัส ส่วนคดีบ่สามารถแจ้งความเอาผิดผู้ขับขี่รถบัสได้ เนื่องจากว่าคนขับต๋ายแล้ว แต่ตางแพ่งต้องเรียกร้องจากบริษัทรถบัสนะ เผยเงินเยียวยาสูงถึง 10 ล้านบาท เบื้องต้นจ่ายหื้อญาติคนเจ็บ แล้วก็คนต๋ายได้ 35,000 บาทต่อรายก่อน เมื่อวันตี้ 12 ตุลาคม ตี้สถานีตำรวจภูธรเมืองฉะเชิงเทรา พลตำรวจตรีชาคริต สวัสดี ผู้บังคับบัญชาการสถานีตำรวจภูธรจังหวัดฉะเชิงเทรา พร้อมกับนางสายขวัญ เกตดำ ผู้อำนวยการภาคอาวุโสสำนักงาน คปภ. ภาค 6 ชลบุรี แถลงการณ์รถไฟจนรถบัส บริเวณจุดตัดรถไฟสถานีชุมชนคลองแขวงกลั่น ตำบลบางเตย อำเภอเมือง จังหวัดฉะเชิงเทรา โดยพลตำรวจตรีชาคริตเปิดเผยว่า ข้อมูลขณะนี้มีผู้เสียชีวิต 19 ราย จากเดิม 18 ก็เพิ่มมาแหมนึ่งเองเนาะ ก็คือนายปัญญา ศิลารัตน์ ได้เสียชีวิตตี้โรงพยาบาลจุฬาลงกรณ์ หลังจากได้ย้ายตั๋วไปฮักษาตี้กรุงเทพฯ เมื่อช่วงค่ำของคืนตี้ผ่านมา ส่วนผู้ตี้บาดเจ็บขณะนี้มี 39 ราย ฮักษาตั๋วอยู่ในโรงพยาบาลพุทธโสธร โรงพยาบาลบ้านโพธิ์ โรงพยาบาลเกษมราษฎร์ และโรงพยาบาลคลองเขื่อน สำหรับอาการสาหัสตี้อยู่ห้องไอซียู สามรายนะ แล้วก็ส่วนการวิเคราะห์สาเหตุนั้นเกิดจาก นึ่ง ผู้ขับขี่รถบัสบ่คุ้นเคยเส้นตาง โดยเฉพาะจุดตัดรถไฟ ก็คือบ่เกยมาเส้นนี้เนี่ยนะ แล้วก็พอผ่านมาก็บ่ฮู้ว่ามันจะมีคึกหั้นอยู่นะ จะมีเนินหั้นอยู่ ขับรถก็ส่งขึ้นไป ข้อตี้สอง ในรถบัสโดยสารมีก๋านเปิดเพลงเสียงดัง ก่ำลังม่วนกั๋น ฮ้องคาราโอเกะกั๋น มันสุดฤทธิ์สุดเดชอี้เนาะ ซึ่งอาจจะทำหื้อผู้ขับขี่บ่ได้ยินเสียงนะ เสียงวูดของรถไฟก็คือสัญญาณเตือน ปู๊นๆ น่ะ บ่ได้ยิน ข้อตี้สาม จุดเกิดเหตุบ่มีเครื่องกั้นตางรถไฟ แต่ว่ามีป้ายเตือนและสัญญาณไฟชัดเจนนะ ญาติโยม เวลาเฮาผ่าน เฮาจะข้ามรางรถไฟเนี่ย โยมสังเกตนะ ว่ามันจะมีสัญญาณไฟวับ วับ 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 นะ บางตี้เนี่ยมันบ่มีตี้กั้น บางตี้ก็มี บางตี้ไหนตี้มีตี้กั้นยังแควนหน้อยนะ พอมันวับ วับ วับ ว่าก่อนตี้รถไฟจะมาเนี่ยมันจะลงละ ดังเต็ง เต็ง เต็ง เออ นั่นน่ะ อันนั้นน่ะคือตี้เปิ้นพิจารณาเอามาใส่ละนะ ปลอดภัย แต่จุดตี้ไปบ่มี สี่ จุดเกิดเหตุมีลักษณะเป๋นตางลาดชัน ก็คือมันเป๋นนั้นคึกขึ้นไปอะ ผู้ขับขี่ต้องเร่งความเร็วเพื่อขับรถผ่าน มันเป๋นคึกสูงเนาะ เฮาก็ต้องย่ำคันเร่ง คันเร่งแล้วก็ย่ำออกไป พอดีว่าพยายามจะหื้อมันผ่านไป แต่มันจ๋าบ่ดีก็อาจจะมอกว่า เออ ย่ำหื้อมันเกินขึ้นไปเหียหน้อย รอหื้อรถผ่านแล้วเถิงจะผ่านไป อี้ก็ฮู้ พอดีย่ำไปแล้ว มันก็อาจจะเบรกยาก เพราะจ๋ำนวนคนมันมีนักเนาะ เป๋นไปได้ ข้อห้า ภายในรถบัสโดยสารมีก๋านบรรทุกผู้โดยสารนักกว่าปกติ เกินกว่าจ๋ำนวนว่าอย่างนั้น ก็เลยเร่งเครื่องหื้อขึ้นนะ หื้อขึ้นเนินเนี่ยได้จ๊ากว่าปกติ และก็ข้อหก รถไฟวิ่งมาด้วยความเร็ว ส่งผลหื้อบ่สามารถหยุดรถได้ในกระชั้นชิดได้ อันนี้ว่าต๋ามซื่อถือเอาต๋ามแต๊ญาติโยม รถไฟนี่เปิ้นวิ่งมาต๋ามรางของเปิ้นเนาะ เปิ้นจะหยุดได้ก็ต่อเมื่อเปิ้นไปหยุดต๋ามตี้อันสถานีนั้นๆ มันบ่มีหรอกว่าบ่เถิงสถานีแล้วก็ปากั๋นหยุด ถ้าบ่ใจ้เหตุสุดวิสัยหรืออื่นใดก็แล้วแต่นะ มันบ่ใจ้ตี้จะจอดเนาะ เพราะฉะนั้นแล้วเมื่อรถใดๆ มาก็แล้วแต่เนี่ย จะต้องรอหื้อรถไฟข้ามผ่านไปเหียก่อนต้าน โดยในส่วนของผู้บังคับบัญชาการสถานีตำรวจภูธรจังหวัดฉะเชิงเทราก็ได้กล่าวต่อว่า ในส่วนของเรื่องของคดีความนั้น ผู้ขับขี่รถบัสได้เสียชีวิตไปแล้ว ในทางคดีความอาญานั้นก็ถือว่าสิ้นสุดลง แต่ตางแพ่งนั้นผู้เสียหายและผู้ตี้บาดเจ็บก็ดีนะ ผู้เสียชีวิตก็ดี ผู้ตี้เป๋นญาติ สามารถจะเรียกร้องนะ ฟ้องร้องกั๋นตางบริษัทรถบัสดังกล่าวได้นะ ส่วนจะได้นักได้น้อย อันนั้นก็แล้วแต่จะไปฟ้องร้องกั๋น หรือว่ามีก๋านออมชอมอู้กั๋นนอกรอบ ตกลงกั๋นได้แค่ไหนอย่างใด ถ้าตกลงกั๋นได้ก็บ่ต้องขึ้นโรงขึ้นศาล แต่ถ้าตกลงกั๋นบ่ได้ก็ไปว่ากั๋นในศาลต่อ อันนี้คือตางโลก ญาติโยมตังหลาย แต่ถ้าเฮาผ่อในตางธรรม วิเคราะห์เป๋นคนๆ ไปเลยนะ นึ่ง คนขับ ญาติโยมตังหลาย ประมาท ประมาทล้ำไป เฮาอาจจะมองว่าประมาทในเรื่องไหน เปิ้นก็ขับรถชำนาญเนี่ย มีใบขับขี่ลอหยังลอ นะ แม่น อันนั้นเฮาบ่เถียงโยม แต่ประมาทในส่วนของก๋านเปิดเพลงเสียงดังเนี่ย มันบ่ได้ยินเสียงหวูด แล้วไปบ่ปอ เวลามันขึ้นมันเป๋นคึกเนี่ย เฮาจะต้องผ่อซ้ายผ่อขวาหื้อดีนะ อันนี้นี่เป๋นเรื่องตี้คนขับต้องระมัดระวังโดย แล้วเวลาญาติโยมจะไปตี้ไหนก็ต๋าม มันบ่ใจ้เพียงแค่รถบัสอย่างเดียว รถตู้รถอื่นก็เหมือนกั๋น ญาติโยม จะไปทำบุญหั้นๆ นี่ๆ เฮาต้องพิจารณาหื้อดี ว่าคนขับรถนั้นนะ ถ้ามีบริษัทรองรับเนี่ย ก็ยังแควนหน้อยนะ อาจจะมีก๋านบังคับ บ่หื้อมีก๋านดื่มเหล้าสูบบุหรี่หรืออันใดก็แล้วแต่นะ หื้อบริก๋านดีนะ อู้จ๋าสุภาพ ประพฤติตั๋วดี แต่ถ้าอาจจะบ่มีบริษัท เฮาก็ต้องผ่อเป๋นรายบุคคลว่า บางคนก็ดี บางคนก็บ่ดีนะ บางคนก็กิ๋นเหล้าเมายามาก็มี บางคนก็ฮับ ยังบ่ตันเถิงไหนเตื้อ มาส่งเสร็จเรียบร้อยแล้ว ส่งปอ โอ้ เถิงตี๋ 4 แล้ว วันพูก 6 โมงเจ๊าจะได้ออกต่อไปกรุงเทพฯ แหม ฮับเฮาไปอย่างเงี้ย แล้วบ่ได้พักได้ผ่อนเนี่ย เฮาต้องระมัดระวัง ต้องคำนึงตวยนะญาติโยม เพราะว่าถ้าเป๋นประเทศญี่ปุ่นเนี่ยมันต่างกั๋นโยม ญี่ปุ่นเนี่ยเวลาไปพักตี้ไหนก็ต๋าม เวลาคนตี้เป๋นผู้โดยสารตี้เปิ้นฮับเหมาไปเนี่ย ก๋านพักของคนตี้อยู่ในรถตู้เนี่ย คนขับเนี่ยฮะ เปิ้นจะหื้อความสำคัญนัก ยกตั๋วอย่างเช่นว่าได้พักโรงแรมตี้ดีๆ เลย เทียบเต้าหรือว่าเรียกว่าหื้อดีตี้สุดอะนะ ได้พักผ่อนเต็มตี้ ถ้าว่ากรณีตี้เดินทางไก๋แล้วต้องได้พักเนี่ยนะ ยกตั๋วอย่างเช่นว่าเฮาจะต้องไปนราธิวาสนะ จากละปูนเจียงใหม่ อาจจะไปนอนกรุงเทพฯ สักคืนนะ นอนโรงแรมก็ต้องพักหื้อตี้พักเปิ้นดีๆ บ่ใจ้ว่าหื้อคนขับรถไปนอนตากยุงอย่างเงี้ย เพราะอะหยัง เพราะว่าเขานั้นน่ะ เฮาจะต้องฝากชีวิตไว้ตี้เขาหมดลอ เฮาอาจจะมองว่า เออ บ่เกี่ยวกั๋น มันจะไปอะหยังก็จ้างมันเต๊อะ อี้นะ อันนี้ก็แล้วแต่เฮาจะกึ๊ดเหมือนกั๋น แต่ว่าคุณภาพชีวิตของญี่ปุ่นเปิ้นจะกึ๊ดกั๋นอย่างอี้ ส่วนไทยเฮาจะกึ๊ดอย่างใดเป๋นแหมเรื่องเนาะ ทีนี้มาอู้เถิงเรื่องของหลักธรรมะ ย้อนเข้ามาในเรื่องของรถไฟเนี่ย กับรถบัส ด้านของรถไฟเนี่ย มันเป๋นคุณภาพชีวิตของเฮาตี้เฮาเสียภาษีร้อยละ 7 นะโยม แล้วก็ภาษีมูลค่าเพิ่มตวย บางองค์กรเสียภาษีมูลค่าเพิ่ม คนเฒ่าคนแก่อาจจะบ่ค่อยฮู้เรื่องภาษี ก็ยกตั๋วอย่างง่ายๆ อุ๊ยเขา อี่แม่เขา นะ ป้อปี้ป้าน้าอา ป้อลุงหมู่เฮาเนี่ย ลองยกตั๋วอย่างเอาง่ายๆ อย่างสมมุติว่าหลานเฮาจะเข้าไปเซเว่นอีเลฟเว่นเนี่ย เวลาเฮาไปซื้อขนมชิ้นนึ่ง ตินนึ่งเนี่ยเนาะ ตินเนี่ยมัน สมมุติว่ามัน อ่ะ มัน 100 บาท เฮาจ่ายตังค์ 100 บาทออกมา ตี้จริงราคามันบ่ใจ้เถิง 100 บาทโยม มันแค่ 93 บาท บวกแวต กำว่าแวตก็คือภาษี ภาษีในราคาสินค้านั้นๆ เนี่ยลงไป รวมแล้ว 93 บวก 7 บาทก็เป๋น 100 พอดี ทีนี้ถามว่าภาษี 7% เนี่ย เปิ้นเอาไปทำหยังพ่อง ก็แน่นอนนะฮะ เอาส่วนนึ่งคือไปพัฒนาคุณภาพชีวิต ก๋ายเป๋นไฟฟ้า ก๋ายเป๋นขนุนหื้อหมู่เฮา ก๋ายเป๋นแสงไฟนะ เมื่อยามค่ำคืนเวลาเฮาขับรถขับลาง ก๋ายเป๋นตี้สาธารณะตี้เฮาจะได้ใจ๊ร่วมกั๋นนะ ตี้ห้องน้ำสาธารณะก็ดี หยังก็ดีเนี่ย สวนสาธารณะล้วนแล้วแต่ขึ้นอยู่กับภาษีของหมู่เฮานะ บำรุงท้องที่ พัฒนาท้องถิ่น อ่างเก็บน้ำกาหยังกา หั้นหั้นนี่นี่ เขื่อนยะ ไฟฟ้ากาเนี่ย อันเนี้ยสำคัญเนี่ย เมื่ออู้เถิงเรื่องของรถไฟเนี่ย คุณภาพชีวิตเป๋นไปได้ก็ว่า ตี้จริงมันน่าจะมีตี้กั้นนะ น่าจะมีตี้กั้นไว้หลายๆ ตี้ หรือว่าเกือบทุกตี้ แต่อันนี้เปิ้นก็มีข้อมูลสำหรับก๋านตัดสินใจ๋ตวยว่า อันนี้กฎเกณฑ์ของตางรถไฟเปิ้นนะ องค์การรถไฟเปิ้น เปิ้นบอกว่า ถ้าขนาดเนี้ย คนผ่านขนาดนี้ หรือว่าขนุนขนาดเนี้ย เปิ้นจะต้องมีหรือไม่ บ่มี นี่นะ อันนี้ส่วนนึ่งละ แล้วก็สองก็คือขนุนตี้ขึ้นไปจะใดมันต้องเป๋นคึกขึ้นไปตวย มันจะใดบ่แป๋งหื้อมันเรียบๆ บ่แป๋งหื้อมันซื่อๆ อันเนี้ยก็เป๋นเรื่องคุณภาพชีวิต อาตมาภาพเนี่ยเกยมีขนุนเนี่ย ละปูนเจียงใหม่บางเส้นนะฮะ ต้องใจ๊กำว่าบางเส้น โอ้ ยังบ่ตันเปิด พิธีเปิดยังบ่เกิดขึ้นเด้อโยม ธัมโมสังโฆ เห็นเต๊อะ ไปผ่อขนุนสภาพ โอ้ รถมันก็เริ่มวิ่งเนาะ อะหยังปอพังนะอี่วะ ฝนตกเข้ามาใส่หน้อย อ๋อ ตังก๋างนี่หนา เอ๊ะ ตังข้างนี่หนา ตังก๋างนี่บ่เท่าบางอย่า เอ๊ะ เฮาก็บ่ว่าตี้ไหนเนาะ แต่ยกตั๋วอย่างว่าไปหันกับหูกับต๋าแต๊ ก็มากึ๊ดว่าคุณภาพชีวิตของหมู่เฮานี่มันคืออะหยัง ตี้เฮาเสียภาษีร้อยละ 7 กั๋น แล้วก็ปายบ่ปอ ปายปี๋มาบางองค์กร บางบริษัท หรือว่าบางห้างร้านของหมู่เฮาเนี่ย ก็ไปเสียภาษีมูลค่าเพิ่มแหม เฮาก็มากึ๊ดว่ามันเกิดอะหยังขึ้นเนี่ย เพราะฉะนั้นแล้วเนี่ย เรื่องเหล่านี้มันเป๋นเรื่องของสิ่งตี้รัฐก็ดี หรือสิ่งตี้เจ้าหน้าตี้นะ ตี้เปิ้นมีส่วนในก๋านตี้จะจัดก๋านตั๋วเนี้ย ก็ต้องขอได้จ้วยดูแลเนาะ เพื่อคุณภาพชีวิตตี้ดีของคนไทยนะ อย่างยกตั๋วอย่างเนี่ย ถ้าคึกเนี่ยมันบ่เป๋นคึกขึ้นไปเหียหน้อยนะ มันบ่เป๋นตางลาดชันเนี่ย คนไทยฮ้องตางลาดชันเนี่ย รถบัสมันก็คงจะบ่ต้องเร่งขึ้นไป มันก็เพียงแค่มาใก้ๆ เถิงก้อย เถิงมันก็แว่ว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  มันก็ก้อยๆ จอดเบรกอยู่หั้นน่ะ อย่า รถไฟก็ผ่านไป มันก็บ่เกิดอุบัติเหตุนะ เพราะฉะนั้นอันนี้คือส่วนนึ่งนะ ตี้เป๋นสาเหตุ บ่ใจ้ทั้งหมด บ่รวมเถิงว่าบรรทุกคนมาเกินอย่างอี้เป๋นต้น ทีนี้ก็มาอู้เถิงมาตรก๋านเนาะ ของก๋านบรรทุกคนเกิน ตางบริษัทรถก็ต้องผ่อตั๋วเนี้ย มีหิริ ความละอายแก่ใจ๋ กับโอตตัปปะ ความเกรงกลัว ผลของมันจะเกิดขึ้นแบบเนี้ย อุบัติเหตุ ก็อู้หื้อฟังว่า แต่ละตี้ต้องมีหิริ ความละอายแก่ใจ๋ บ่ฮับเอาบุคคลผู้ตี้เป๋นคนโดยสารนักเกินกว่าตี้ก๋ำหนด มันก็จะทำหื้อรถเนี่ยบ่นักเกินไป เวลาตี้เร่งเครื่องขึ้นนะ สามารถจะเบรกได้ มันบ่โจ๊ะโละออกไปตางปู๊นน่ะ เหมือนกับรถบัสเนี่ย อย่างตี้ว่า ฉะนั้นแล้วมันเป๋นเรื่องตี้จะเกี่ยวข้องกับหมู่นี้ตวย มันเกี่ยวข้องกับหลายๆ ฝ่ายนะ เพราะฉะนั้นแล้วก็ต้องตั้งอยู่ในความบ่ประมาทนะฮะ ดีที่สุด ต้องระมัดระวัง เฮาเองก็เป๋นผู้ตี้บริโภคนะ เป๋นผู้ตี้เฮาใจ๊สอยโยม บ่จ๋ำเป๋นจะต้องเกรงใจ๋อะ บางทีอะ เฮาอยู่คนบ้านเดียวกั๋นนี่นะ เฮาคนบ้านเดียวกั๋น บ่เอา เดี๋ยวเปิ้นจะว่าหื้อแหมเมาะนี่นะ ก็เกรงใจ๋ก็เลยไป มันบ่ใจ้อั้นนะโยม มันเป๋นเรื่องของก๋านบริก๋าน ยกตั๋วอย่างกำว่าก๋านบริก๋าน ยกตั๋วอย่างว่า แม่แก้วกับแม่มา อี้เนาะ แม่แก้วกับแม่มาขายผักนะ เอาผักฮี้ไปขาย อี้เนาะ จ๋าว่าเนาะ แม่แก้วขายผักฮี้ เจ้านึ่ง แม่มาขายผักฮี้เจ้านึ่ง เฮาสามารถเลือกได้นี่โยม แม่นก่อ เฮาบ่เปิงใจ๋ของแม่แก้ว ไปเอาของแม่มาก็ได้ลอ หรือว่าเฮาบ่เอาของแม่มา มาเอาของแม่แก้วก็ได้ หรือบ่ เลือกตี้จะบ่ซื้อตึงสองเจ้าก็ได้ หรือว่าจะซื้อไปตึงสองเจ้าก็ได้ แม่นก่อ โดยตี้เฮาบ่ต้องกึ๊ดว่า เออ แม่แก้วมันจะว่าหื้อ ถ้าไปเอาของแม่มาเนี่ย มันอยู่ตี้ความเปิงปอใจ๋ ในก๋านเลือกซื้อสินค้าข้อนี้ฉันใด ก๋านตี้เฮาจะเลือกใจ๊รถก็เหมือนกั๋น เฮาจะต้องผ่อคนขับตวยนะโยมนะ บ่ใจ้ว่า เออ อันนั้นมันเป๋นเปื้อนกับลูกเฮา หรือว่ามันอยู่ใก้บ้านกั๋น บ่เอา เดี๋ยวไปว่าหื้อ เฮาก็ต้องนึกว่าเปิ้นฮับงานครั้งนึ่งเนี่ยแค่ไหนอย่างใด บ่ใจ้ว่าหามรุ่งหามค่ำ โอ้ ต๋าปอแดงปะลึปะลึงอะ เดินปอโซซัดโซเซอะ แล้วหื้อเฮาไปนั่งรถนั้นมันอันตราย และความเสียใจ๋มันจะเกิดขึ้นนะ เพราะฉะนั้นแล้วมันเป๋นเรื่องบริการ เฮาบ่เอาก็แล้วไปเหีย เปิ้นก็บ่ใจ้ว่า เพียงแต่ว่าบางทีเฮาก็กึ๊ดไปคนเดียวก็มี ฉะนั้นเฮาก็ต้องตัดสินใจ๋นะโยมนะ บางครั้งเนี่ยสละเงินเหียสักหน้อยก็ดี คนขับก็ใผนั่งหน้าตั๋วรถตู้นะ รถบัสก็อู้ไปตวยก็มีนะ บางเตื้อก็ลง เปิ้นตึงจะแวะปั๊มน้ำมันเนาะ เตื้อก็เป๋นน้ำใจ๋หื้อเล็กๆ น้อยๆ ซื้อลิโพกระทิงแดงถ้าเขากิ๋น หรือกาฟงกาแฟ ก็ดีกว่าเฮาตี้จะต้องสูญเสียอวัยวะร่างกาย หรือว่าสูญเสียชีวิตนะ อันนี้เป๋นสิ่งตี้เฮาคิดว่าเฮาต้องทำทิศป้องกั๋นเนาะ ฝากไว้หื้อญาติโยมว่า อย่าได้ตั้งอยู่ความประมาท เพราะพระพุทธองค์ทรงตรัสไว้ว่า ปมาโท มัจจุโน ปทัง ความประมาทเป๋นหนทางแห่งความต๋าย นำมาซึ่งความสูญเสียอย่างนักนะ ถึงขั้น 19 รายตวยกั๋นนะ อันนี้แล้วก็คนบาดเจ็บแหม 39 ราย ก็กึ๊ดเอาเต๊อะว่าสูญเสียแค่ไหน เงินตี้จะต้องเยียวยาเป๋นล้านๆ น่าเศร้าใจ๋นะ เออ อันนี้มาในเมื่อเรื่องอุบัติเหตุเสร็จเรียบร้อยไปแล้ว เดี๋ยวสักกำนึ่งเนาะ 1 หรือ 2 นาที ประเดี๋ยวเฮามาฟังกั๋นต่อเนาะ ญาติโยมเบรกกั๋นเหียสักกำนึ่ง อาตมาจะขอไปฉันน้ำฉันท่ากำเดียวหน่อยเนาะ เดี๋ยวมาฟังกั๋นต่อเนาะ